ދުވަހުގެ މިވަގުތު އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ނޫޅުއްވާ. ދުވަހުގެ އެޖެންޑާ އިއުލާނު ކުރުން، 3.1 އެޖެންޑާ އިއުލާނު ކުރުން، 9/1/2025 އަލިފް ޖަވިޔަނި. ޔައުމިއްޔާ ފާސްކުރުން، 4.1 ޔައުމިއްޔާ ފާސްކުރުން، ޔައުމިއްޔާ ނަންބަރު 4/1/2025، 6/1/2025އަށް ތިން ޖަލްސާގެ ޔައުމިއްޔާ، އެއީ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ހަތަރުވަނަ ޖަލްސާއިން ފެށިގެން ހަވަނަ ޖަލްސާގެ ނިޔަލަށް ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓުގައި ޝާއިޢުކުރުމަށް ފަހު، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިސްލާހެއް ހުށަހަޅުއްވާފާ ނުވާތީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގައި 240 ވަނަ މާއްދާގައި ވާގޮތުގެ މަތިން މި ޔައުމިއްޔާތަކަކީ ރިޔާސަތުން ގަބޫލުކުރާ ޔައުމިއްޔާތަކެއް ކަމުގައި އިޢުލާނު ކުރަން. ރިޔާސަތުން އަންގާ އެންގުން، 5.1، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށަވިޔަނީގައި ވާގޮތުގެ މަތިން ކޮމިޓީއަށް އައި ބަދަލު އިޢުލާނު ކުރުން. ޖުޑިޝަރީ ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހަމަޖެއްސުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް ފޮނުވާފައިވާ ކުއްލި މައްސަލައެއް އަދި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ފޮނުވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގައި ކުއްލި މައްސަލައެއްގައި ފުރިހަމަވާންޖެހޭ ސިފަތައް ބަޔާންކޮށްފައިވާއިރު، ކުއްލި މައްސަލާގައި ބަޔާންކުރާ ކަމެއް ދިމާވީ ކުއްލިއަކަށް ކަމުގައި ވުމަށާއި، އެގޮތުން ވޭތުވެދިޔަ ހަތް ދުވަހުގެ ތެރޭގައި ހިނގާފައިވާ ކަމަކާ ގުޅޭ މައްސަލައެއް ކަމުގައި ވުން އެއީ އެ މާއްދާގެ ހާގެ ދަށުން ކުއްލި މައްސަލައެއްގައި ފުރިހަމަވާންޖެހޭ ޝަރުތު. އެހެން ނަމަވެސް، މިދެންނެވި ދެ މައްސަލާގައިވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވާ މިދެންނެވި ޝަރުތު ފުރިހަމަވެފައި ނުވާތީ، އެ ދެ މައްސަލަ ވެސް ހުށަހެޅުމެއް ނެތް ވާހަކަ ދަންނަވަން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ނިޒާމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ދެންމެ އިއްޒަތްތެރި ރައީސް ރިޔާސަތުން ފާހަގަކުރެއްވި ފަދައިން އެއީ މިހާރުވެސް ހިނގަމުންދާ މައްސަލައެއް. ހުއްޓާނުލާ ނޫނު ހޮޅުދޫ މާރަނގަ ޒަކަރިއްޔާ މޫސާ މަނިކުގެ މަރުގެ މައްސަލާގަ ހުއްޓާނުލާ މުޒާހަރާ ކުރަމުން މުޅު ހޮޅުދޫ ރައްޔިތުން، އަތޮޅުގެ ރައްޔިތުން ވަނީ ނަފްސާނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ އިއްޒަތްތެރި ރައީސް. އާދެ. މިކަމަށް އިންސާފު ހޯދުމަށް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އަޅުގަނޑު މި ދަންނަވަނީ އެކަން ވާން ވާނީ އެކަން ހިނގި، މި ހަތް ދުވަހުގެ ތެރެއިން ހިނގި ކަމަށް، އެ ހިނގި ކަމަކާ ގުޅިގެން ދެން ހިނގާ ކަމެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑު ދެންނެވީކީ. އެޖެންޑާ އައިޓަމް 6، 6.1، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައިވާ ސުވާލު، ސުވާލު އިއްވަވާ ދެއްވުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް. ޝުކުރިއްޔާ. ކުއްލި މައްސަލައެއް، ކުއްލި މައްސަލައެއްތޯ؟ ކުއްލި މައްސަލައެއް ނޫން. މި މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒަށް ލިޔުމުން ޖަވާބު ހޯއްދަވަން މަނިކުފާނު ކުރައްވާފައިވާ ސުވާލެއް، އެ ސުވާލު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު ވަޒީރުންނާ ސުވާލު ކުރުމުގެ ނޯޓިސް. ސުވާލު ވެވޭ ވަޒީރުގެ ފުރިހަމަ ނަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ސުވާލު ވެވޭ ވަޒީރުގެ ރަސްމީ މަގާމް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް. ކުރަން ބޭނުންވާ ސުވާލު ނުވަތަ ސުވާލުތަކުގެ ފުރިހަމަ އިބާރާތް. ޙައްޖަށް ދިޔުމަށްޓަކާ ސައޫދީ ސަރުކާރުން ކޮންމެ އަހަރަކު ދިވެހިރާއްޖެއަށް ދޫކުރަނީ ކިތައް ކޯޓާތޯ؟ ރާއްޖެއަށް ލިބޭ ޙައްޖު ކޯޓާ ދޭ ފަރާތްތައް ކަނޑައެޅުމުގަ އެ ކޯޓާ ދެނީ އެންމެ ހައްގުވެރި ފަރާތްތަކަށްކަން ކަށަވަރު ކުރުމުގަ އަމަލުކުރާ. އިއްޒަތްތެރި ރައީސް، ލަތީފްބެ އެބަ ޖަވާބު ދެއްވައޭ. އާދެ، މި އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާއިރު، އެހެން އިއްޒަތްތެރި މެމްބަރުން އެ މެމްބަރަށް އުނދަގޫވާ ގޮތަށް ވާހަކަ ދައްކަމުން ގެންދިއުމަކީ މަޖިލިސް ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫން. އެހެންވީމަ ގަވާއިދާ އެއްގޮތަށް ހުރިހާ ބޭފުޅުން އަމަލުކޮށްދެއްވާ، ގަވާއިދާ ޚިލާފްވެއްޖިއްޔާ އަޅުގަނޑަށް ޖެހޭނީ ދެން ގަވާއިދުގަ ބުނާ ގޮތަކަށް އަމަލު ކުރަން. ކެންދޫ. ޙައްޖަށް ދިޔުމަށްޓަކާ ސައުދީ ސަރުކާރުން ކޮންމެ އަހަރަކު ދިވެހިރާއްޖެއަށް ދޫކުރަނީ ކިތައް ކޯޓާތޯ؟ ރާއްޖެއަށް ލިބޭ ޙައްޖު ކޯޓާ ދޭ ފަރާތްތައް ކަނޑައެޅުމުގަ އެ ކޯޓާ ދެނީ އެންމެ ޙައްގުވެރި ފަރާތްތަކެއްކަން ކަށަވަރު ކުރުމުގަ އަމަލުކުރާ އުސޫލެއް އޮވޭތޯ؟ ސައުދީ ސަރުކާރުން ދޫކުރާ ކޯޓާގެ ތެރެއިން ސަރުކާރާއި ޙައްޖު ކޯޕަރޭޝަނާއި މިނިސްޓްރީގެ ބޭނުމަށް ކޯޓާ ކަނޑައަޅަނީ ކޮން އުސޫލަކުންކަން ރިޢާޔަތްކޮށްގެންތޯ؟ އަޅުގަނޑުގެ މި ސުވާލަށް ޖަވާބު ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިދާރީ މޭޒުން އެ ސުވާލަށް މިނިސްޓަރ ދެއްވާފައި ޖަވާބު އިއްވަވާ ދެއްވުމަށް ދަންނަވަން. ތިޔަ އިދާރާގެ ނަންބަރު 1/2025/142/D-52، 9 ފެބްރުއަރީ 2025ގެ ސިޓީއާ ހަވާލާދީ ދަންނަވަމެ. ހަވާލާދީފައިވާ ސިޓީގަ ރައްޔިތުން މަޖިލީހުގެ ކެންދޫ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް މައުރޫފް ޒާކިރު ޖަވާބު ހޯދުމަށް ފޮނުވާފައިވާ ސުވާލު ނޯޓިސް ލިޔުން ނަންބަރު 9ގެ ޖަވާބުތައް ތިރީގައި ވަނީއޭ. ޙައްޖުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމާ ބެހޭގޮތުން ދިވެހިރާއްޖެއާ ސައުދީ އަރަބިއްޔާއާ ދެމެދު ވެވޭ އެއްބަސްވުމުގެ ދަށުން ދިވެހިރާއްޖެއަށް ލިބެނީ ޖުމްލަ 1000 ކޯޓާ. ދިވެހިރާއްޖެއިން ޙައްޖަށް މީހުން ގެންދިއުމާ ބެހޭ އުސޫލު ނަންބަރު 13-G/2022 އަދި މި އުސޫލުގަ އަމަލުކުރަންވީ ގޮތް ތަފްސީލުކޮށް ބަޔާންކުރެވިފައިވޭ. ސައުދީ ސަރުކާރުން ދޫކުރާ ކޯޓާގެ ތެރެއިން ސަރުކާރާ ޙައްޖު ކޯޕަރޭޝަނާ މިނިސްޓްރީގެ ބޭނުމަށް ކޯޓާ ކަނޑައަޅާފައި ވަނީ، ދިވެހިރާއްޖެއިން ޙައްޖަށް މީހުން ގެންދިއުމާ ބެހޭ އުސޫލު ނަންބަރު 13-G/2022އާ އެއްގޮތަށެ. މި ސިޓީއާއެކު ދިވެހިރާއްޖެއިން ޙައްޖަށް މީހުން ގެންދިއުމާ ބެހޭ އުސޫލު ނަންބަރު 13-G/2022 ފޮނުވީމެ. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުން މަތިން މިއަދުގެ ޖަލްސާގަ ޔައުމިއްޔާގަ އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. 6.2، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް، އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމާ ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައިވާ ސުވާލު، ސުވާލު އިއްވަވާދެއްވުމަށް ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަލްއުސްތާޛް އަޙްމަދު އުޝާމް އެޓާނީ ޖެނެރަލްއާ އަޅުގަނޑު ކޮށްފައިވާ ސުވާލު. ރަސްމާލެ ހިއްކަން ކެޕިޓަލް މެރިން އެންޑް ސިވިލް ކޮންސްޓްރަކްޝަން، ސީއެމްސީ. ރަސްމާލެ ހިއްކަން ކެޕިޓަލް މެރިން އެންޑް ސިވިލް ކޮންސްޓްރަކްޝަން، ސީއެމްސީއާ އެކީ އެޗްޑީސީން ސޮއެކުރި އެއްބަސްވުން އުވާލާ، އެހެން ކުންފުންޏަކާ މަސައްކަތް ހަވާލު ކުރުމަށް ފަހު، ސީއެމްސީއަށް ބަދަލު ދިނުމަށްޓަކާ އެ ކުންފުންޏާއެކު ސެޓްލްމަންޓް އެއްބަސްވުމެއްގަ ސޮއެކުރުމަށް ދީފައިވާ ގާނޫނީ ލަފަޔަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ރައްޔިތުންގެ، އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމް ފޮނުއްވި ޖަވާބު އިއްވަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ އިދާރާގެ ނަންބަރު 3/2025/32/D-57، 10 ފެބްރުއަރީ ސިޓީއާ ހަވާލާދީ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ހާގެ ދަށުން ރައްޔިތުން މަޖިލީހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އިބްރާހިމް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ފޮނުވާފައިވާ ސުވާލުގެ ޖަވާބުގަ ދަންނަވަމެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނުއަސާސީގެ 133 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ރިޢާޔަތް ކުރާއިރު، ބަންޑާރަ ނާއިބުގެ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނެނީ، ދައުލަތާ ގުޅުންހުރި ގާނޫނީ އެންމެހާ ކަންކަމުގަ ސަރުކާރަށް ލަފާދިނުން ކަމުގަ ވެފަ، ސައްތައިން ސައްތަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، ސަރުކާރުގެ ހިއްސާ ހިމެނޭ ކުންފުނިތަކަކީ، އެ ކުންފުނިތައް އުފެއްދުމާ އެކު، އެ ކުންފުނިތަކުގެ އަމިއްލަ ނަމުގަ ދައުވާކުރުމާ، ދައުވާ ލިބިގަތުމާ، އުފުލޭ މުދަލާ ނުއުފުލޭ މުދާ، ގާނޫނު ހުއްދަކުރާ ގޮތުގެ މަތިން ހޯދުމާ، ލިބިގަތުމާ، ދެމިގެންވާ ގޮތަށް މުދާ ލިބިގަތުމާ، މިކަންކަމުގެ ހައްގު ލިބިގެންވާ އަދި ވަކި ސިއްކައެއް އޮންނަ ވަކި ގާނޫނީ ޝަހުސުތައް ކަމުގަ ވާތީ، އެފަދަ ކުންފުނިތަކަށް ލަފާ ދިނުމަކީ އާއްމު އުސޫލުން މި އޮފީހުން ކުރާ މަސައްކަތެއް ނޫނޭ. އެހެން ނަމަވެސް، ދައުލަތުގެ މަސްލަހަތު ނުވަތަ އާއްމު މަސްލަހަތު ހިމެނޭ ބޮޑެތި މައްސަލަތަކުގަ ސަރުކާރުގެ އިދާރާތަކުގެ އިތުރުން، ދައުލަތުގެ ނުވަތަ ސަރުކާރުގެ ހިއްސާ އޮންނަ ކުންފުންޏަކުން ލަފަޔަކަށް އެދިއްޖެ ހާލަތެއްގަ ނުވަތަ އެފަދަ މައްސަލައެއްގަ ލަފައެއް ދިނުމަކީ، ބަންޑާރަ ނާއިބުގެ ހައިސިއްޔަތުން ގާނޫނުގެ ވެރިކަން ނަގަހައްޓާ ހިމާޔަތްކޮށް ކުރިއެރުވުމަށާ، ރައްޔިތުންގެ މަންފާއަށް ކޮންމެހެން ކުރަންޖެހިއްޖެ ކަމެއް ކަމުގަ ފެނިއްޖެ ހިނދެއްގަ އެފަދަ ފަރާތަކަށް ލަފައެއް ދިނުމަށް ހުރަހެއްވެސް ނެތޭ. ވީމާ ދަންނަވަމޭ، ރަސްމާލެ ހިއްކުމާ ގުޅޭގޮތުން ކެޕިޓަލް މެރިން އެންޑް ސިވިލް ކޮންސްޓްރަކްޝަން، ސީއެމްސީއާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑާ ދެމެދު ސޮއިކުރި އެއްބަސްވުން އުވާލާ، އެހެން ކުންފުންޏަކާ އެމަސައްކަތް ހަވާލުކުރުމަށްފަހު، ސީއެމްސީއަށް ބަދަލެއް ދިނުމަށްޓަކާ އެކުންފުންޏާއެކު ސެޓްލްމަންޓް އެއްބަސްވުމެއްގާ ސޮއިކުރުމާ ގުޅޭގޮތުން މިއޮފީހުގެ ލަފަޔަކަށް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑުން އެދިފައެއް ނުވޭ. އަދި އެކަމާ ގުޅޭގޮތުން މިއޮފީހުން ގާނޫނީ ލަފައެއް އެކުންފުންޏަށް ދީފައެއްވެސް ނުވޭ. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 87 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން މިއަދުގެ ޖަލްސާގެ ޔައުމިއްޔާގައި އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. 7.3 ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާނަށް ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައިވާ ސުވާލު. ސުވާލު އިއްވަވައިދެއްވުމަށް ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިދިޔަ އަހަރު އޮގަސްޓު މަހުގެ 5 ވަނަ ދުވަހު އަޅުގަނޑު ފޮނުވާފައިވާ ސިޓީއެއް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ދާއިމީ އެޑްރެހާއި ވަގުތީ އެޑްރެހާ ބެހޭ ގޮތުން މައުލޫމާތެއް ސާފުކުރުމަށް އެ ސިޓީއަށް ޖަވާބު ދެއްވާފަކާ ނެތް. ހަމަ މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހުގަ އިލެކްޓްރޯނިކް މުއާމަލާތާ ބެހޭ ގާނޫނަށް ގަވާއިދު ނުހެދި ލަސްވެފައި ވާތީވެ، އެކަމާ ގުޅިގެން އަޅުގަނޑު ފޮނުވި ސިޓީއަކަށް ޖަވާބު ދެއްވާފަކާ ނުވޭ. މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ޕޮލިސް ސާވިސްއަށް އަޅުގަނޑު ފޮނުވި ސިޓީއަށް ބަރާބަރު އިއްޒަތްތެރި މެމްބަރު، މީގަ، މި ގަވާއިދުގަ މި އޮންނަނީ ސުވާލުގެ އިބާރާތް އެއްގޮތަށޭ މެމްބަރު ވިދާޅުވާން ވާނީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސިޓީ ނަމްބަރު G/2024/0031، 5/8/2024، 5-8-2024. ދާއިމީ އެޑްރެހާއި ވަގުތީ އެޑްރެހާއި ބޭނުން ކުރުމާ ގުޅޭ ގޮތުން ފޮނުވި ސިޓީއާއި، ސިޓީ ނަމްބަރު GU-0063، 23 އޮކްޓޫބަރު 2024ގަ އިލެކްޓްރޯނިކް މުއާމަލާތާ ގުޅިގެން ފޮނުވި ސިޓީއާއި، ސިޓީ ނަމްބަރު GU2024/0074، 9/11/2024ގަ ފޮނުވި ސިޓީ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ފަތުރުވެރިންނަށް ދިމާވެފައިވާ އެކްސިޑެންޓްތަކާއި މަރުގެ ތަފާސް ހިސާބު ހޯދުމަށް ފޮނުވާފައިވާ ސިޓީއަށް މިހާ މީ ކީއްވެގެން ވީ ކަމެއްތޯ އަހާލަން ވެގެން އިނގޭތޯ. މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ. 57، 9 ފެބްރުއަރީ 2025 ސިޓީގަ ފާހަގަކުރައްވާފައިވާ މައްސަލައާ ގުޅޭގޮތުން ދަންނަވަމޭ. ސިޓީ ނަމްބަރު 31/2000 އެންމެ ފުރަތަމަ ރައްޔިތުންގެ ރަޖިސްޓްރީ ރަސްމީ ސިފައެއްގަ ބަލަހައްޓަން ފެށީންސުރެ ގެންގުޅެމުންދާ ދާއިމީ އެޑްރެސްގެ ސިސްޓަމް އެއްކޮށް ބަދަލުކުރުމާ ގުޅޭގޮތުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަންއިން ދެކޭ ގޮތް އޮޅުންފިލުވުމަށް ހުށަހަޅުއްވާފައިވާ ސިޓީއަކަށް ވާއިރު، ދިވެހިރާއްޖޭގެ ބޯހިޔާވަހިކަމާ އަދި އިންތިހާބީ އިންތިޒާމްތަކާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ މިފަދަ ނިޒާމަކަށް އެއްވެސް ބަދަލެއް ގެނައުމާމެދު ޑިޕާޓްމަންޓް ފެންވަރުގަ ގޮތެއް ނިންމުމަކީ ނުވަތަ މަޝްވަރާ ދިނުމަކީ ކުރެވޭނެ ކަމެއް ނޫނޭ. އެހެން ނަމަވެސް، މިހާރު ދިވެހިރާއްޖޭގަ ބޭނުންކުރަމުންދާ އެޑްރެސް ސިސްޓަމް ވެސް ހިމެނޭ ގޮތަށް ދިވެހިރާއްޖޭގެ ސިވިލް ރަޖިސްޓްރީގެ މުޅި ނިޒާމް ހަރުދަނާކޮށް، ދިވެހިރާއްޖެއަށް އެންމެ އެކަށޭނަ އިންސާފުވެރި ނިޒާމަކަށް އެ ނިޒާމް ބައްޓަން ކުރުމުގެ މަސައްކަތް އިއްޒަތްތެރި މެމްބަރުންގެ ސިޓީ ލިބުނު އިރުވެސް ސަރުކާރުގެ ފަރާތުން ވަނީ ފަށާފައި. އަދި މި މަސައްކަތް ފުރިހަމަ ކުރެވިގެން ދާއިރު، އިއްޒަތްތެރި މެމްބަރުގެ ސިޓީގަ ފާޅުކުރައްވާފައިވާ ކަންބޮޑުވުންތަކަށް ވެސް ރިއާޔަތް ކުރެވި، ރައްޔިތުންނަށް ލުއިފަސޭހަ ހައްގުތައް ކަށަވަރު ކުރެވޭނެ ފަދަ ނިޒާމަކަށް އެ ނިޒާމް ބަދަލު ކުރެވިގެންދާނެ ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަމޭ. އިއްޒަތްތެރި މެމްބަރުގެ ސިޓީގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް ދާއިމީ އެޑްރެހެއްގެ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ފުރުސަތު. ސިޓީގަ ވިދާޅުވޭ، އަމިއްލަ ހައިސިއްޔަތުންނޭ އެ ސިޓީ ފޮނުވާފަ އިންނާނެ ރައްޔިތުން މަޖިލީހުގެ ލެޓަރ ހެޑުގަ ރައްޔިތުން މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން. އެހެންމަ އެއީ ކީކޭތޯ އެ ރިފާ ކުރައްވަނީ؟ އަމިއްލަ ހައިސިއްޔަތަކީ ކޮބާތޯ؟ އަޅުގަނޑު އަމިއްލަ ގޮތުން ލިޔުނު ސިޓީއެއް ނޫން އިނގޭތޯ އެއީކީ. ޝުކުރިއްޔާ. އިދާރީ މޭޒުން ކުރިއަށް ގެންގޮސްދެއްވާ ދެން. މި މަސައްކަތް ފުރިހަމަ ކުރެވިގެން ދާއިރު، އިއްޒަތްތެރި މެމްބަރުގެ ސިޓީގަ ފާޅުކުރައްވާފައިވާ ކަންބޮޑުތަކަށް ވެސް ރިއާޔަތް ކުރެވި، ރައްޔިތުންނަށް ލުއިފަސޭހަ ހައްގުތައް ކަށަވަރު ކުރެވޭނެ ފަދަ ނިޒާމަކަށް އެ ނިޒާމް ބަދަލު ކުރެވިގެން ދާނެ ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަމޭ. އިއްޒަތްތެރި މެމްބަރުގެ ސިޓީގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް، ދާއިމީ އެޑްރެހެއްގެ ގޮތުގަ ގޭގޭގެ ރަޖިސްޓްރީގަ ޖެއްސުމާ ބަދަލު ކުރުމުގަ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަންގެ ދައުރެއް ނޯންނާނެ ކަމުގަ ދެންނެވީމޭ. އެކަމަކީ ރައްޔިތަކު ނިސްބަތްވާ ސިޓީ ނުވަތަ ރަށެއްގެ ކައުންސިލަކުން ކުރަމުންގެންދާ ކަމެކޭ. އަދި މި މައުލޫމާތު އެ ޑިޕާޓްމަންޓަށް ލިބެނީ ކައުންސިލްތަކުން ހިއްސާ ކުރުމުންނޭ. މި ހިދުމަތް ދިނުމަށާ މައުލޫމާތު ބަދަލުކުރުމަށް އެކި ކައުންސިލްތަކުން ތަފާތު އޮންލައިން ޕޯޓަލްތައް މިހާރުވެސް ބޭނުންކުރަމުންދޭ. އަދި ސިޓީގަ ބަޔާން ކުރައްވާފައިވާ އީފާސް ނިޒާމަކީ ނޭޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ފަރާތުން ބަލަހައްޓަމުންދާ ނިޒާމެކޭ. އަދި މި ނިޒާމާ ގުޅިގެން ސިޔާސަތުތައް އެކަށައެޅުމަކީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަނަށް މޭންޑޭޓް ލިބިފައިވާ ކަމެއް ނޫން ކަމުގަ ދެންނެވީމޭ. އަދި ދަންނަވަމޭ. ތަފާތު ޕޯޓަލްތައް މެދުވެރިކޮށް ދައުލަތުގެ އެކި އޮފީސްތަކުގެ ހިދުމަތްތައް ހޯދަން ޖެހުމުން ރައްޔިތުންނަށް ކުރިމަތިވާ ދަތިތަކާ ތަފާތު ނިޒާމްތަކުގެ މެދުގަ މައުލޫމާތު ބަދަލުކުރުމަށް ހުރި ހުރަސްތައް ނައްތާލުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިސްނެންގެވުމުގެ މަތިން އިއުލާންކުރުމަށް ތައްޔާރުވަމުންދާ ދިވެހިރާއްޖޭގެ ޑިޖިޓަލައިޒޭޝަން ތަސައްވުރުގެ ދަށުން ކޮންމެ ރައްޔިތަކުވެސް އެފަރާތެއްގެ ޔުނިކް ސިންގަލް އިލެކްޓްރޯނިކް އައިޑީއެއް މެދުވެރިކޮށް، ގުޅި ލާމެހިފައިވާ ވިއުގަޔަކުން މިފަދަ ހިދުމަތްތަކަށް އެދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ވަނީ ޕްލޭން ކުރެވިފައި. އަދި މި ވިއުގައިގެ ބައެއްގެ ގޮތުގަ ކައުންސިލްތަކުން ފޯރުކޮށްދޭ މިފަދަ ހިދުމަތްތައް ދިނުމަށް މައި ކައުންސިލްގެ ނަމުގަ ޕްލެޓްފޯމެއް ޑިވެލޮޕް ކުރަމުންދާ ކަމުގަ ދެންނެވީމެ. މި ސިޓީގެ ޖަވާބު ނުދެވި ލަސްވެފައި ވަނީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަން ބަލަހައްޓަވަން ތިއްބެވި އިސްވެރިންނާ އަދި މިނިސްޓްރީގެ ޕަރމަނަންޓް ސެކްރެޓަރީގެ މަގާމުގަ ތިއްބެވި ބޭފުޅުންނަށް ތަފާތު އެކި ފަހަރު މަތިން ބަދަލުއައިރު ވަރކް ހޭންޑްއޯވަރ ނުކުރެވި އޮތުމުގެ ސަބަބުންނޭ. މިކަމަށް އިއްޒަތްތެރި މެމްބަރުގެ އަރިހުގަ މާފަށް އެދެމެ. އަދި މިކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް ތަނުގެ އިންތިޒާމްތައް މިހާރު ހަރުދަނާ ކުރެވިފައި ވާނެ ކަމުގަ ދެންނެވީމެ. ސިޓީ ނަމްބަރު 63/2024/GU. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ އަމިއްލަ ހައިސިއްޔަތުން ހުށަހަޅުއްވާފައިވާ މި ސިޓީއަށް ޖަވާބެއް ދެވިފައި ނުވަނީ، ސިޓީގަ އެއްވެސް ކަމަކަށް ޖަވާބެއް ހޯދެވުމަށް އިއްޒަތްތެރި މެމްބަރު އެދިވަޑައިގެންފައި ނުވާތީއޭ. އެހެންނަމަވެސް، އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ ގަވާއިދުތައް ހަދަމުންދާ ޓީމްގެ ވެރިންނާ ސިޓީގަ މެމްބަރު ފާޅުކުރައްވާފައިވާ ތަނަވަސް ހިޔާލުފުޅުތައް ހިއްސާކޮށް، އެ ގަވާއިދު ހަދާއިރު އެކަންކަމަށް ރިއާޔަތް ކުރުމަށް ވަނީ ދެންނެވިފައި. އިއްޒަތްތެރި މެމްބަރަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ސަރުކާރު ބަދަލުވީ އިރުވެސް، ގަވާއިދު ހަދަން ގާނޫނުގަ ކަނޑައަޅާފައިވާ މުއްދަތު ހަމަވެ އިތުރަށް 9 މަސް ދުވަސް ވަނީ ހޭދަވެފައި. އެހެން ނަމަވެސް، އެހާތަނަށް ގަވާއިދުގެ ޑްރާފްޓެއް އެކުލަވާލެވިފައެއް ނުވޭ. ކުރިންވެސް ފާހަގަކުރެވިފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މުޅި ދައުލަތުގެ ތަފާތު ގިނަ ދާއިރާތަކެއް ޝާމިލްވާ ގޮތަށް މުޅި ދިވެހިރާއްޖޭގެ ޑިޖިޓަލައިޒޭޝަން ތަސައްވުރެއް އެކުލަވާލާފައި. އަދި އެކަން ހާސިލް ކުރުމަށް ޑިޖިޓަލް ހިދުމަތްތަކާ ގުޅޭ މުޅިން އާ ތަފާތު ފަސް ގާނޫނެއް ހަދަން ޖެހޭ ކަމަށް ފާހަގަކުރެވުމާއެކު، އެ މަސައްކަތް މިހާރު ވަނީ ފަށައިގަނެފައި. އަދި ހަމަ އެއާއެކު މި ތަސައްވަރުގެ ދަށުން އިލެކްޓްރޯނިކް ޓްރާންސްފަރަބަލް ރިކޯޑްސްގެ މުއާމަލާތްތަކަށް ބާރުވެރިކަން ދިނުމަށްޓަކާ، އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމަށް ނިންމާ އެ މަސައްކަތްވެސް މިހާރު ދަނީ ކުރެވެމުންނޭ. މިހެންކަމުން އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރައްވާފައިވާ ގަވާއިދާ ގުޅުންހުރި މި ގާނޫނުތަކާ ފުށުނާރާ ގޮތަށް އެ ގަވާއިދު ބައްޓަން ކުރުމަށްޓަކާ ގަވާއިދުގެ މަސައްކަތް ކުރެވެމުން ދަނީ މި މުޅި މަސައްކަތުގެ ބައެއްގެ ގޮތުގައި. އަދި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ބިލް ފިޔަވާ އެހެން ހުރިހާ ބިލްތަކާ ގަވާއިދުތަކުގެ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިންމާލެވިގެންދާނެ. ސިޓީ ނަމްބަރު 74/2024/GU. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ހުށަހަޅުއްވާފައިވާ ސިޓީގެ ޖަވާބު ނުދެވި ލަސްވެފައި ވަނީ އިދާރީ ގޮތުން ދިމާވި މައްސަލައަކާ ގުޅިގެން ކަމުގަ، އިދާރީ ގޮތުން ދިމާވި މައްސަލައަކާ ގުޅިގެން ކަމާގުޅޭ މުވައްޒަފާ ހަމަޔަށް އެދިފައިވާ މައުލޫމާތުތައް ރޫޓް ނުކުރެވުމުގެ ސަބަބުން ކަމުގަ އެ ހިދުމަތުގެ ފަރާތުން ވަނީ ފާހަގަކުރައްވާފައި. އެހެންނަމަވެސް މިކަން ސަމާލުކަމަށް ގެނައުމާއެކު، ސިޓީގެ ޖަވާބު ވަނީ 2025 ފެބްރުއަރީ 11 ވަނަ ދުވަހު މެމްބަރަށް ފޮނުވިފައި. އަދި މިކަން ތަކުރާރުވެ ނުދިނުމަށް އިދާރީ ގޮތުން އިންތިޒާމްތައް ވަނީ ހަރުދަނާ ކުރެވިފައި. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 81 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން މިއަދުގެ ޖަލްސާގެ ޔައުމިއްޔާގައި އެ ޖަވާބު އުނިއިތުރެއް ގެނައުމަކާ ނުލާ ޝާއިޢުކުރާނެ ވާހަކަ ދަންނަވަން. ގަލޮޅު އިތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ދެން މި އަމިއްލަ ހައިސިއްޔަތެއް ބުނާ ތަންކޮޅު ރަނގަޅު ކުރެވޭނެތޯ ޔައުމިއްޔާއެއް؟ މި އަމިއްލަ ހައިސިއްޔަތެއް ނޫނެއްނޫންތޯ؟ މިތާ މި ތިއްބަވާ މި މަޖިލީހުގެ މެމްބަރުންނަކީ އަމިއްލަ ހައިސިއްޔަތުން އެއްޗިހި ލިޔާ މީހުންނެއް ނޫނެއްނޫންތޯ؟ އާދެ، މި އަޅުގަނޑު ދެންނެވިން އުނިއިތުރަކާ ނުލާ އެ ޖަވާބު ޝާއިޢު ކުރާނެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޝާއިޢު ކުރެވޭނީ އެ ސިޓީގެ އޮތްގޮތަށް. ދެން މި އިއްޒަތްތެރި މެމްބަރު އެކަން އަނެއްކާ ސާފުކުރައްވަން އެދިވަޑައިގަންނަވާ. އެކަމަކު މިއަދުގެ މި އަޅުގަނޑު ދެންނެވި ގަވާއިދު އޮންނަ ގޮތުން އެ ސިޓީގެ އޮތް އިބާރާތުން އަކުރުން އަކުރަށް އަޅުގަނޑުމެން ޝާއިޢު ކުރާނެ. އާދެ، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދުގެ އެޖެންޑާގަ މި ތަފާތު ވަޒީރުންގެ ސުވާލުތަކުގެ ޖަވާބު ހިމަނުއްވާފައި އެބަވޭ. އަޅުގަނޑު ވާނެ މީގެ 14 ދުވަސް ކުރިން ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓަރު މަޖިލީހަށް ހާޒިރުކޮށް، ސުވާލެއްގެ ޖަވާބު ހޯދަން އެދިފަ. އެހެންނަމަވެސް އޭގެ އެއްވެސް އިޝާރާތެއް 14 ދުވަސް ވެފައިވާއިރުވެސް މި އެޖެންޑާއިން ފެންނަން ނެތުނީމާ، އަނެއްކާ މިނިސްޓަރުން ހާޒިރުކުރުން މަނަލީތޯ ސުވާލު ކޮށްލަން. އާދެ، މި އަޅުގަނޑު ހަމަ އެކަން ސާފުކޮށްލާ އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވާނަން. އަޅުގަނޑު މިހާރު މި ދަނީ އެޖެންޑާ ނަމްބަރު 7އަކަށް، އެއީ މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 7.1، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ އިޚްތިޔާރުގެ ދަށުން ތިން ވުޒާރާގެ މަސައްކަތުގެ ދާއިރާ ގެންނެވި ބަދަލުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެކަމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފާ ސިޓީ މަޖިލީހަށް އިއްވަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާގެ ދަށުން މިނިސްޓްރީ އޮފް ހައުސިން، ލޭނިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް އުވާލާ، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ނަން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ނަމަށް ބަދަލުކޮށް، މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ނަން މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގެ ނަމަށް ބަދަލުކޮށް، މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނަރޖީ އުވާލާ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ނަން މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ ނަމަށް ބަދަލުކޮށް، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއާ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގއާ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ މަސައްކަތުގެ ދާއިރާ އަލުން އެކުލަވާލާފައިވާތީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާގެ ދަށުން އެ ވުޒާރާތަކުގެ މަސައްކަތު ދާއިރާތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމަވާ ގޮތެއް އަންގަވާދެއްވުން އެދެމެ. މި ސިޓީއާއެކު ބަދަލު ގެނެވުނު ތިން ވުޒާރާގެ މަސައްކަތު ދާއިރާތަކަށް ގެނެވިފައިވާ ބަދަލުތައް ހިމެނޭ ގޮތަށް އެ ވުޒާރާތަކުގެ މަސައްކަތު ދާއިރާތައް އެނގިވަޑައިގަންނަވާނެ ލިޔުން ފޮނުވީމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 24 ޝަޢުބާން 1446، 23 ފެބްރުއަރީ 2025، ހާދިމްކުން މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 121 ވަނަ މާއްދާގެ ބާގެ ދަށުން މި މައްސަލަ ދިރާސާކުރުމަށް ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ބަލާ ކޮމިޓީއަށް ފޮނުވުން. 7.2، ގާނޫނު ނަންބަރު 30/2020، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ގާނޫނުގެ 75 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން ޕޮލިސް ބޯޑަށް އާއްމު ރައްޔިތުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ދެ މެންބަރުން ހޮވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކުރި އިޢުލާނަށް އިޖާބަ ދެއްވާ ކުރިމަތިލެއްވި ފަރާތްތަކުގެ ނަންތައް ދިރާސާކޮށް ގޮތެއް ނިންމެވުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކުރި އިޢުލާނަށް ޖުމްލަ ހަތަރު ބޭފުޅުން ކުރިމަތިލާފައިވޭ. އެއީ އެކެއް، މުޙައްމަދު ޞާދިޤް، ދަފްތަރު ނަންބަރު ރ ސީ 66113، ދޭއް، އަޙްމަދު މުޢާވިޔަތު ޤާސިމް، ފަހެލަ، ގާފުއަލިފް ކޮނޑޭ، ތިނެއް، އަޙްމަދު މިޒްމާދު، މީމުއަލިފް ލޫޕިން، ހަތަރެއް، މިޞްބާޙް ޙުސައިން، ދޭލިޔާގެ ގާފްދާލު މަޑަވެލި. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 127 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ ދިރާސާކުރުމަށް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ފޮނުވުން. ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. 8.1، ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ޙުސްނީ މުބާރަކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމަށް ހުށަހަޅާފައި ބިލް ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް ދަންނަވާލާނަން. މި ބިލް ކޮމިޓީއަށް ލިބުމާ ގުޅިގެން ކޮމިޓީ މައިގަނޑު ގޮތެއްގަ މި ބިލް ދިރާސާ ކުރުމުގަ ބަލާފަވަނީ މި ބިލުގަ ހުށަހަޅާފައިވާ، މި ބިލަކީ މީގެ ކުރިން ވެސް ކޯޓުތަކާ ބެހޭ ގާނޫނަށް ފުރަތަމަ އިސްލާހު ގެނައުމަށް ހުށަހެޅި އަދި ގާނޫނަކަށް ވެ އަމަލު ކުރަމުން ދިޔަ ގާނޫނުގަ ހިމެނިފައިވާ މާއްދާތައް އެގޮތުގެ މަތިން ހިމަނާ ހުށަހަޅާފައިވާ ބިލަކަށް ވާތީ، އަދި އެ ގާނޫނަށް އަމަލުކޮށް އެ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ކަންތައްތަކެއް ހިނގާފަ ގޮސް އޮތްއިރު، އެ ގާނޫނާ މެދު ސުވާލުކޮށް އެއްވެސް ކޯޓެއްގަ އެ ގާނޫނުގެ ސައްހަކަމާ މެދު ސުވާލެއް އުފައްދާ، އެފަދަ ކަމެއް ހިނގާފަ ނުވާތީ، އެ ބިލަށް އެއްވެސް ބަދަލެއް ގެންނަން ނުޖެހޭ ކަމަށް ކަނޑައަޅާ، ކޮމިޓީން ބިލު އެގޮތުގެ މަތިން ފާސްކޮށްފަ ވަނީ. އެހެންކަމުން ކޮމިޓީން ފާސްކޮށްފައިވާ ގޮތުގެ މަތިން މި ރިޕޯޓް މަޖިލީހުގެ ތަޅުމުން ނިންމުމަށްޓަކާ މަޖިލީހުގެ ތަޅުމަށް މި ރިޕޯޓް ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެންބަރު. މި ރިޕޯޓަށް ބަހުސްކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެންބަރަކަށް 2 މިނެޓު. އާދެ، މި ރިޔާސަތުން ވާހަކަ ދައްކަމުން ދާ ވަގުތު ނިޒާމީ ނުކުތާ ނެގުން އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެއީކީ މިއަދުގެ އެޖެންޑާގެ އިތުރު ކަމެއް މިވަގުތު ނެތުމާއެކީގަ އަޅުގަނޑު ގަސްތުކުރަނީ މި ރިޕޯޓުގެ ބަހުސް ނިމުމާއެކީގަ ވޯޓަށް ދަންނަވަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އެ ވާހަކަ ދަންނަވާފަ، ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެންބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑާ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ހުށަހެޅި ކުއްލި މައްސަލާގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އިދާރީ މޭޒުން މީގަ ބަލަން ޖެހޭ ވަރަށް ނުބަލާ މި ކުއްލި މައްސަލަ ބަލާ ނުގެން ކަމަށް. އަޅުގަނޑުމެން ހުށަހަޅާފަ މިއޮތީ ކުރިން ހިނގާފަ އޮތް ކަމަކާ ވިދިގެން އޭގެ ފަހުން އައި ކަމަކަށް. ދެން އާހިރުގަ ވެދާނެ ގޮތަކީ މި ގައުމުގަ ހިނގާފާނެ މިއަށްވުރެ މާބޮޑު ކަމެއް ވެސް. އޭގެ ފަހުން ގުޅިގެން އަންނަ އެއްވެސް ކަމެއްގަ މި މަޖިލީހުގަ ކުއްލި މައްސަލައެއްގަ މަޝްވަރާ ނުކުރެވޭނެ ހާލަތަކަށް އަސްލު ހިނގާދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިދާރީ މޭޒުން އަދި އިތުރަށް މި މައްސަލާގަ އަޅުމެން މި ކަންބޮޑުވުންތައް ކިހިނެއް ކީއްވެގެންތޯ އެ މިހާރުވެސް އެރަށުގަ ހިނގަމުންދާ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން އިދާރީ މޭޒުން މިކަން ހިނގާފައި ގޮތެއް ސާފުކޮށްފަ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ދަންނަވާނަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރިޕޯޓު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަށް ހުށައެޅިފައި ވާއިރު، މި ބިލާ މެދު ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅުއްވާފަ ހުންނަ ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލް ދެއްވާފަ އެބަވޭ. އެހެން ނަމަވެސް، އެކަމަނާގެ އެއްވެސް ކޮމެންޓެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމާ ހަމަޔަށް އައިސްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޖުޑިޝަރީ ކޮމިޓީން މި ކޮމެންޓްތައް އެ ކޮމިޓީއާ ހަމައިގަ ސިއްރުކޮށް ވަންހަނާކުރީ ކީއްވެތޯ އަޅުގަނޑު ސުވާލު އުފައްދަން. އިއްޒަތްތެރި ރައީސް، ސުޕްރީމް ކޯޓުގެ ހުކުމަކާ ގުޅުވާ ސުޕްރީމް ކޯޓުގެ ބެންޗު ދުއްވާލާއިރު، މާދަމާ ކިހިނެއްތޯ ވާނީ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ގާނޫނީ ލަފާ ދެއްވަން ހުންނަވާ ކައުންސިލަރ ޖެނެރަލްގެ ލަފާފުޅު ކަމުނުދިޔައިމާ، އެކަމަނާގެ މަގާމުވެސް ދުއްވާލަން ހިފާނީތޯ؟ އިއްޒަތްތެރި ރައީސް، އިއްޔެ ޖުޑިޝަރީ ކޮމިޓީގަ ފެނިގެން ދިޔައީ ލަދުވެތި ކަންކަން. ރޭގަ ޖުޑިޝަރީ ކޮމިޓީގަ ފެނިގެން ދިޔައީ ލަދުވެތި ކަންކަން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން އެތައް ޒަމާނެއް ވަންދެން މި ރައްޔިތުންގެ މަޖިލީހުން އަމަލު ކުރަމުން ދިޔަ އުސޫލާ މުޅިން ދެކޮޅަށް ކައުންސިލް ޖެނެރަލް ދެއްވާފައިވާ ލަފާފުޅުގެ ފޯމެޓް ވެސް އެންމެ ކުޑަމިނުން އެ ކޮމިޓީގެ ބައެއް މެމްބަރުންނަށް ކަމުނުގޮސްގެން އުޅުނު މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އިއްޒަތްތެރި ރައީސް، މި ހާލުގަ ތިއްބެވި ބޭފުޅުން މި ހުށަހަޅުއްވަނީ ސުޕްރީމް ކޯޓުގެ ބެންޗު ބަދަލު ކުރައްވަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލްގެ ލަފާފުޅުގެ ފޯމެޓް ކަމުނުގޮސްގެން މިއަދު މިއުޅެނީ. އިއްޒަތްތެރި ރައީސް، ވިސްނާލަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، އެ އުޅުއްވަނީ މަޖިލީހުގެ ރިޔާސަތު ބޭނުން ކުރައްވައިގެން، ވަގުތީ ގޮތުން މަނިކުފާނު ހަތިޔާރަކަށް ބޭނުން ކުރައްވައިގެން މި ހަޑި ހާވައްވަން. އިއްޒަތްތެރި ރައީސް، މީ ފުރުސަތެއް. މީ އެންމެ ފަހުގެ ފުރުސަތު. އިއްޒަތްތެރި ރައީސް، މި ފުރުސަތު ނަގާ ނުލައްވާ. ހެޔޮނުވާނެ މިކަން ކުރައްވަން. ދިވެހިރާއްޖޭގެ ދުސްތޫރު، ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ހަޔާތުގަ އަންނަ މި މުހިއްމު ދަނޑިވަޅުގަ އިއްޒަތްތެރި ރައީސްގެ ޒިންމާ ވަރަށް ބޮޑު. މި ރައްޔިތުންގެ މަޖިލީހުގެ ޒިންމާ ވަރަށް ބޮޑު. އިއްޒަތްތެރި ރައީސް، މިހެން ނަހައްދަވާ. ސުޕްރީމް ކޯޓުން މިއަދު 11 ޖަހާއިރު، މި މައްސަލާގެ ކުއްލި އަމުރެއް ނެރެން، އިއްޒަތްތެރި ރައީސް، މި މައްސަލާގެ ކުއްލި ވަގުތީ އަމުރަކަށް އެދިފައިވާ ހިޔަރިންނެއް ތާވަލްކޮށްފައި އޮތް މި ދަނޑިވަޅުގަ ކުއްލި އަރުވާލާގެން މި މަޖިލީހުގެ މި ޖަލްސާގަ އެޖެންޑާގަ އިއްޒަތްތެރި ރައީސް 9 ގަޑި ބައިގަ މި ކޮމިޓީގެ ބަހުސް ފަށާ 9 ގަޑި 40 ފަހުގަ ވޯޓަކަށް އަހަން ތި އައްސަވަން ތި އުޅުއްވަނީ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފު، ވަރަށް ސާފު. ސުޕްރީމް ކޯޓަށް ނުރަނގަޅު ނުފޫޒު، ސުޕްރީމް ކޯޓަށް ސިޔާސީ ނުފޫޒު ފޯރުއްވަން އުޅުއްވާކަން ވަރަށް ސާފު. އިއްޒަތްތެރި ރައީސް، އިއްޔެ މި ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވިދާޅުވީ ސުޕްރީމް ކޯޓުގަ ޕޮލިޓިކަލް އެކްޓިވިސްޓުން އުޅުއްވާ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ޕޮލިޓިކަލް އެކްޓިވިސްޓުން އުޅުއްވާ ކަމަށް މި ރައްޔިތުންގެ މަޖިލީހުގަ ވާހަކަ ދެކެވިގެން ދިޔަ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ފާހަގަކޮށްލަން ޖެހެނީ ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަން، އެ ސުޕްރީމް ކޯޓުގެ އޯވަސައިޓް ކަނޑައަޅުއްވާފައިވާ ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުއްލި ގޮތަކަށް އައްޔަން ކުރައްވާފައިވަނީ ކޮން ބޭފުޅެއްތޯ އިއްޒަތްތެރި ރައީސް؟ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރެއްވީ 2026 ވަނަ އަހަރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ގާފަލި ވިލިނގިލި ދާއިރާއަށް ވާދަކުރައްވާ ނުހޮވުނު ޕީއެންސީގެ ކެންޑިޑޭޓް. އިއްޒަތްތެރި ރައީސް، ސިޔާސީ ނުފޫޒު ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަންގެ ތެރެއަށް ވައްދާ ސުޕްރީމް ކޯޓް އެފުށުން މިފުށަށް ޖަހާލާ ދިވެހިރާއްޖޭގެ ދުސްތޫރު ފުނޑާލަން ދިވެހިރާއްޖޭގަ މިވަގުތު ވެރިކަން ކުރަމުންދާ ރައީސް މުއިއްޒާ ޕީޕަލްސް ނޭޝަނަލް ކޮންގްރެސުން މަސައްކަތް ކުރާކަން އަޅުގަނޑުމެންނަށް ސާފު. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ނިޒާމީ މައްސަލަތަކަށް ފުރުސަތު ދެއްވަން ޖެހޭނެ. އަޅުގަނޑުގެ ބަހުސްގެ ތެރެއިން ވިޔަސް އިއްޒަތްތެރި ރައީސް، ނިޒާމީ ފުރުސަތުތަކަށް ފުރުސަތު ދެއްވަން ޖެހޭނެ. އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަން، ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު އަރުވަން ޖެހޭނީ މަޖިލީހުގެ ނިޒާމަށް ގުޅުންހުރި ކަމެއް ހިނގަމުން ދާކަމަށް ވަންޏާ. މަޖިލީހުގެ މިހާރު ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ބަހުސް ކުރައްވަމުން ގެންދިއުމަކީ މަޖިލީހުގެ ނިޒާމާ ޚިލާފު ކަމެއް ނޫން. އެހެންވީމަ، މަޖިލީހުގެ ރިޔާސަތަކަށް ގަބޫލެއް ނުކުރެވޭ މިވަގުތު މި ނިޒާމާ ބެހޭ މައްސަލަ ނަގާއިރު ކަމެއް މިތާ ހިނގަމުން ދާކަމަކަށް. އެހެންވެގެން ނިޒާމާ ބެހޭ މައްސަލަ ނުދީ މަޑުކޮށްލާ އަޅު މީނީ. އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 18 ފެބްރުއަރީ. 18 ފެބްރުއަރީގަ މި މައްސަލާގަ، މި ދުސްތޫރީ މައްސަލާގެ ޖުރިސްޑިކްޝަން ސުޕްރީމް ކޯޓަށް އޮތްކަމަށް ކަނޑައެޅުނު ހިސާބުން ވަކި ވަކި ފަނޑިޔާރުންނަށް ޓާގެޓްކޮށް، އިއްޒަތްތެރި ރައީސް، ވަކި ވަކި ފަނޑިޔާރުންނަށް ޓާގެޓްކޮށް، ސިޔާސީ ނުފޫޒު ފޯރުއްވަން މި ރައްޔިތުންގެ މަޖިލީހާ ޕީއެންސީ މަސައްކަތް ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. އެންމެ ފުރަތަމަ ދިމާކުރީ ކާކާތޯ އިއްޒަތްތެރި ރައީސް؟ އެންމެ ފުރަތަމަ ދިމާކުރެއްވީ ފަނޑިޔާރު އަޒްމިރަލްޑާ ޒާހިރާ. އިއްޒަތްތެރި ރައީސް، މަޖިލީހުގެ ނިޒާމެއް ނެތްކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އަޅުގަނޑަކަށް ވާހަކަ ދެއްކުމުގެ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިށީނދެވަޑައިގަންނަވަން. އިއްޒަތްތެރި މެމްބަރު މިހާރު ތި ގެންދަވަނީ ބަހުސްގަ ވާހަކަފުޅު ދައްކަވަމުން. ދެން ކީއްވެގެންތޯ ނިޒާމީ މައްސަލަ ނަންގަވަން ޖެހިވަޑައިގެން ތިއުޅުއްވަނީ؟ މެމްބަރަށް މައިކު ދެއްވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ބަހުސް ކުރުމުގެ ފުރުސަތެއް ނެތް. މިތަނުގެ ނިޒާމް މިވަނީ ގެއްލިފަ. މެމްބަރުން އެކެއް އަނެކަކަށް ވާހަކަ ދައްކާ ކޯޅެނީ. އަޅުގަނޑަކަށް ވާހަކައެއް ދެއްކުމުގެ ފުރުސަތެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މިވަރަކަށް ނޫންތޯ ނިޒާމު ގެއްލޭނީ؟ ވާހަކަފުޅު ނިމުނީތޯ؟ ނިންމާލެއްވި. މިހާރު މި ކޮން އަޑެއްތޯ އަޅުގަނޑަށް އިވޭ މީކާލް ދައްކާ ވާހަކަ. އާދެ، މިހާރު އިތުރަށް ވާހަކަފުޅު ކުރިއަށް ގެންދަވަން ބޭނުންފުޅު ނުވަންޏާ އަޅުގަނޑު ފުރުސަތު މިހާރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާތޯ. އިއްޒަތްތެރި ރައީސް، ވާހަކަ ކުރިއަށް ގެންދަން ވަރަށް ބޭނުން. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ފާހަގަކުރާ ނުކުތާއަކީ، އަޅުގަނޑަށް ވާހަކަ ދެއްކުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ނިޒާމެއް މިވަގުތަކު ނެތޭ. އަޅުގަނޑަކަށް އަޑެއް ނީވޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަކަށް އަޑެއް ނީވޭ އިއްޒަތްތެރި ރައީސް. އާދެ، އިށީނދެވަޑައިގަންނަވާ. އާދެ، މިހާރު މި އަޅުގަނޑު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މިއަރުވަނީ މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ރައީސް، އައްޕަތުރޭ ހާދަ އަޑުގަދަ. މި އަޅުގަނޑު އޮޅުންފިލާމެ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، މި އިށީނދެވަޑައިގަންނަވާ. ނިޒާމީ ނުކުތާއެއް ނަންގަވާކަށް ނޫން ތިއުޅުއްވަނީ. އެހެން އަޅުގަނޑު މި ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، މިހާރު އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން، ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލް ޖެނެރަލްގެ ލަފާފުޅު ކަމުނުގޮސްގެން އެކަމަނާ ވަކިކުރުމުގެ މައްސަލަ އެޖެންޑާ ކުރެވޭނީ ދެން ރައްޔިތުންގެ މަޖިލީހުގަ ކޮން އިރަކުތޯ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން ރިޔާސަތު. މި ރިޔާސަތުން މެމްބަރުންގެ ސުވާލުތަކަށް އެގޮތަށް ޖަވާބު ދޭ ގޮތަކަށް ނޫން އޮންނަނީކީ. އިއްޒަތްތެރި ރައީސް، 20 ވަނަ މަޖިލީހުގަ ވަރަށް ފާހަގަކުރެވޭ ކަމެއް، މެމްބަރުން ކުރައްވާ ކޮންމެ ސުވާލަކަށް އަމިއްލަ ހައިސިއްޔަތު ކަމަށް ވިދާޅުވެ، އަޅުގަނޑުމެންގެ ސުވާލުތަކުން ރެކެން މަސައްކަތް ކުރުން. އިއްޒަތްތެރި ރައީސް، ސުވާލު މި ކުރަނީ އަޅުގަނޑު މީކާއިލް އަޙްމަދު ނަސީމެއް ނޫން، ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު. ކުރިން ސުވާލު ކުރެއްވީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިށީނދެވަޑައިގެން ދެއްވުމަށް އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން، މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ މަޖިލީހުގެ ގޮނޑީގަ އިށީނދެވަޑައިގަތުން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ފުރުސަތު އަރުވަން. ރައީސް، އަޅުގަނޑަށް މާ ކަންބޮޑުވޭ މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގެ ރަށެއްގަ މީހަކު މަރާލާން އެރަށު މީހުން ބިރުވެރި ކަމެއްގަ ތިބޭތީ. އެ ވާހަކަ ދައްކަން މާ މުހިއްމު އިނގޭތޯ ރައީސް. އިއްޒަތްތެރި މެމްބަރު، ނިޒާމީ ނުކުތާއެއް ކަމަކަށް ބަލައެއް ނުގަންނަން. މިވަގުތު މަޖިލީހުގަ ހިނގަމުންދާ ނިޒާމުގެ މައްސަލައެއް ނޫން އެއީކީ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ނިންމާލެއްވުމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، މިއަދު ކުރަން މިއުޅޭ ކަމަކީ ސުޕްރީމް ކޯޓު އަންނަން އޮތް ހުކުމަކާ ދޭތެރޭ، އިއްޒަތްތެރި ރައީސް، އެ ހުކުމް އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަށް ނުލިޔާނެ ހުރިހާ ފަނޑިޔާރުން ވަކިކުރުމުގެ ހުރިހާ އިންތިޒާމެއް ކުރިއަށް މިދަނީ. އަޒްމިރަލްޑާ ޒާހިރާ މެދުވެސް ހިނގާގެން ދިޔަ އެ ސްމިއާ ކެމްޕޭން، ހުސްނުއްސުއޫދާ މެދުވެސް ހިނގަމުން ދަނީ އެ ސްމިއާ ކެމްޕޭން، މަހާޒާ މެދުވެސް ހިނގަމުން ދަނީ އެ ސްމިއާ ކެމްޕޭން. އަޅުގަނޑު ގޮވާލަން ސުޕްރީމް ކޯޓަށް، އިއްޒަތްތެރި ރައީސް، ސުޕްރީމް ކޯޓުގެ ހަތް ފަނޑިޔާރުންނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކޯޓުތަކާ ބެހޭ ގާނޫނަށް ހުށަހަޅާފަ މިވާ އިސްލާހާ ގުޅޭ ގޮތުން ޖުޑިޝަރީ ކޮމިޓީގަ މި ބިލް ދިރާސާ ކުރަމުން ދިޔައިރު މައިގަނޑު ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މީކީ އަލަށް ގެނައި އިސްލާހެއް ނޫން. ކޯޓުތަކާ ބެހޭ ގާނޫނަށް ގެނައި ފުރަތަމަ އިސްލާހުގަ އެ ގާނޫނުގެ ފަސްވަނަ މާއްދާ ބަދަލުކުރިއިރު އަކުރުން އަކުރަށް އެ އޮތްގޮތަށް މިއޮތީ. އޭގަ ހުރި ދުވަސްތަކަށް ބައެއް ބަދަލުތައް ގެނެސްފަ މިއޮތީ. ހަމައެކަނި އެ ބަދަލާ އެކީގަ މިދެންނެވި ފުރަތަމަ އިސްލާހު 2014 ވަނަ އަހަރު ގެނައި އެ ގާނޫނަށް ގެނައި އިސްލާހާ އެކީގަ އޭރުގެ ސުޕްރީމް ކޯޓުގެ ހަތް ފަނޑިޔާރުންގެ ތެރެއިން ދެ ފަނޑިޔާރަކު ވަކި ކުރެވުނު. އެހާ މި ގާނޫނު އަސާސީގެ ދަށުން އެ ގާނޫނު ފާސް ކުރެވުނީ، ތަސްދީގު ކުރެވުނީ، ދެ ފަނޑިޔާރުން ވަކި ކުރެވުނު. މިހާތަނަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ކޯޓެއްގަ އެއާ މެދު ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މީގެ ކުރީގަ އެ އިސްލާހު ގެނެވުނު އިރުގަ އޮތް ހާލަތެއް ނޫން މިއަދުގެ އެ އިސްލާހު ގެނެވިއިރު އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. ނިޒާމީ ނުކުތާއެއް ނޫން. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިށީނދެވަޑައިގަންނަވާ. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިށީނދެވަޑައިގެންދެއްވުން އެދެން. ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، އަޅުން ފާހަގަކުރީ އަލަށް ކުރާ ކަމެއް ނޫނޭ މީ. މި ގާނޫނު އަސާސީގެ ދަށުން މީގެ ކުރިން އެފަދަ ގާނޫނަކަށް އަމަލުކޮށްފަވޭ. އެ ގާނޫނުގެ ވެލިޑިޓީއާ މެދު އެއްވެސް ކޯޓަކުން ސުވާލެއް އުފައްދާ އެއްވެސް ކަމެއް ކޮށްފައެއް ނުވޭ. އެހެންކަމުން އެކަންކަމުގެ މައްޗަށް ރިއާޔަތްކޮށް އަޅުމެން ކޮމިޓީން އެކަން ނިންމާފަ ވަނީ. އެހެންކަމުން މީކީ އަލަށް ކުރާ ކަމެއް ނޫންކަން އަޅުން ފާހަގަކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލީހުގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނިޒާމާ ގުޅުންހުރި ވަރަށް ބޮޑު މައްސަލައެއް. ކޮމިޓީ ރިޕޯޓެއް ހުށައެޅިގެން އަންނަ އިރު، އެ ރިޕޯޓަށް ކައުންސިލް ޖެނެރަލް ދެއްވަވާ ލަފާފުޅު އަޅުގަނޑުމެންނަށް އެނގުމަކީ އަޅުގަނޑުމެންގެ ހައްގެއް، ރައްޔިތުންގެ މަންދޫބުންގެ ހައްގެއް. އެ ލަފާފުޅު އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައެއް ނުގަންނަން. އެއީ މީގެ ކުރިން ވެސް މަޖިލީހުގަ އަމަލު ކުރަމުން ގެންދާ ގޮތަށް މިހާރުވެސް މި ގެންދަނީ. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. އެމްޑީޕީއަށް ބާކީ އޮތީ 3 މިނެޓް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖުޑިޝަރީ ކޮމިޓީގަ އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުންވޭ އެބަ، ކައުންސިލް ޖެނެރަލްގެ ލަފަޔާ މެދު އަމަލު ކުރަން ޖެހޭ ގޮތް. ކައުންސިލް ޖެނެރަލް ވަރަށް ބޮޑަށް ކަންބޮޑުވެވަޑައިގެން ބިލުގަ ހުރި މައްސަލަތަކާ ބެހޭ ގޮތުން އެކަމަނާގެ ކޮމެންޓްސްތަކެއް އަދި ގާނޫނީ ލަފާ، މި އެ ބިލް އަޅުގަނޑުމެން ކޮމިޓީން ފާސްކޮށްފައި ގޮތާ ބެހޭ ގޮތުން ކޮމިޓީއަށް ހުށައެޅި. އެހެންނަމަވެސް، ކޮމިޓީގަ އެކަންކަމަށް އިއްޒަތްތެރި ރައީސް ރިއާޔަތް ނުކުރައްވާ، މަޖިލީހުގެ ތަޅުމުން އެއަށް ގޮތެއް ނިންމަން ފޮނުވާލި. އަޅުގަނޑަށް ފަހުމްވެފަ އޮތީ، ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް މަޖިލީހުގެ ތަޅުމުގަ ގޮތެއް ނިންމަވާނެ ކަމަށް. އެހެންވީމަ އަސްލު ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް މަޖިލީހުގަ ނިންމާ ގޮތެއް އަޅުގަނޑަށް އެނގެން ބޭނުން. މީ ކިހިނެއް ނިންމާފަތޯ ބިލުގެ ބަހުސަށް އަސްލު މި ދަނީ. އެހެންވީމަ ކޮމިޓީއަކުންނެއް އެ ކޮމެންޓަކަށް ވަކި ގޮތެއް ނުވެ ނިންމާ، ތަޅުމަށް ފޮނުވީ ކޮމެންޓަށް ގޮތެއް ނިންމަން. އެގޮތަށް ތަޅުމުގަ ވާހަކަ ދެއްކުނު. އެހެންވެ އަޅުގަނޑު މި ނަގަނީ. އެހެންވީމަ ކޮމިޓީ އެގޮތަށް ނިންމާ ތަޅުމަށް ފޮނުވާލާފަ އޮތީމަ، ތަޅުމުން ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ނިންމި ގޮތަކަށް ފަހުގައި މި ބިލަށް ބަހުސް ކުރެވެން ޖެހޭނީ. އިއްޒަތްތެރި ރައީސް، އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މި ކަންބޮޑުވުމަކީ. އަދި ކުރިއަށް ގެންދަވާ، ކުރިއަށް ގެންދަވާ. ކޮބާތޯ އެއަށް ދެއްވާ ޖަވާބަކީ؟ މިހާރު މި ޖަވާބަކީ މަޖިލިސް ގަވާއިދު ބުނާ ގޮތުން ކައުންސިލް ޖެނެރަލް ކޮމެންޓް ކުރައްވަން ޖެހެނީ ކޮމިޓީއަށް. ކޮމިޓީން އެއާ ދޭތެރޭ ގޮތެއް ނިންމަވަން ޖެހެނީ. އެއީ މަޖިލީހުގެ ތަޅުމަށް ހުށަހަޅަން ޖެހޭ ކަމެއް ނޫން. ދެން މި ރިޕޯޓަށް އިސްލާހު ހުށަހަޅުއްވާލީމަ އެއްވެސް ބޭފުޅަކު އިސްލާހު ހުށަހަޅުއްވާފައެއް ނުވޭ. އެހެންވީމަ މަޖިލިސް ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާ. ކޮމިޓީން ނިންމެވީ ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ގޮތެއް ކަނޑައަޅަން ތަޅުމަށް ފޮނުވާ ގޮތަށް. ތަޅުމުން ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ގޮތެއް ނިންމަން. އެހެންވީމަ، ތަޅުމުން ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ގޮތެއް ނިންމާފައޭ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވޭނީ. އެއްގޮތަކަށް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދައްކަނީ ބިލަށް ބަހުސެއް ނޫން މީ އިނގޭތޯ. އެހެންވީމަ، ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ތަޅުމުން ނިންމި ގޮތެއް އޮންނަން ޖެހެޔޭ ބިލުގެ ބަހުސަށް ދާއިރުގަ. އެހެންވީމަ، އެއަށް ގޮތެއް ނިންމާފައި އަޅުގަނޑުމެން ދާން ޖެހޭނީ. އެއްޔޭ، ކޮމިޓީގެ ޔައުމިއްޔާ ބައްލަވާ، ކޮމިޓީގެ ޔައުމިއްޔާ ބައްލަވާ، އެގޮތަށް ނިންމެވީ، އެގޮތަށް ވޯޓަށް އެހީ، އެގޮތަށް ފާސްކުރީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، ކޮމިޓީ ނިންމީ ކައުންސިލް ޖެނެރަލްގެ ލަފަޔަށް ތަޅުމުން ގޮތެއް ނިންމަން. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީ ނިންމެވީ ތަޅުމުން ގޮތެއް ނިންމަން. އެހެންވީމަ، އެ ނިންމި ނިންމުމަކަށް. މި ބަލަ، ތަޅުމުން ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ، އަޑުގަދަ ނުކުރައްވާ. ނިޒާމީ މައްސަލައަކަށް ނޫނޭ އެދިވަޑައިގެންނެވީ. އެ ނިޒާމީ މައްސަލައަކަށް އެދިވަޑައި ނުގެން ހަމަ އެތާނގަ އިންނަވައިގެން އަޑުގަދަ ކުރައްވަނީ. އެހެން ނަހައްދަވާ. ކޮންމެ ދުވަހަކު މަޖިލިސް ދޫކުރައްވާ ނިކުމެވަޑައިގަންނަވަން ޖެހޭ ބޭފުޅަކަށް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ވެވަޑައިގަތުމަކީ އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ ކަމެއް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ނިންމަވާދެއްވުމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް މިއަށް ޖަވާބެއް ދެއްވާށޭ. އޭރުން އަޅުގަނޑަށް ބަހުސަށް ބިލަށް ވާހަކަ ދެއްކޭނީ. މިހާރު ރައްޔިތުންގެ ސުޕަ މެޖޯރިޓީ އެބަ މަޖިލީހުގަ. އެހެންވީމަ ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓު ބޭރުކޮށްލަން ވޯޓަށް އައްސަން ވީނުންތޯ؟ އައްސަވާފަ ހަމަ ބިލާގެން ކުރިއަށް ދާންވީ. އޭރު މައްސަލަ ހައްލުވީނުންތޯ؟ ކޮމިޓީ ނިންމެވީ ކައުންސިލް ޖެނެރަލްގެ ކޮމެންޓަށް ތަޅުމުން ގޮތެއް ނިންމަން. އެހެންވީމަ ކައުންސެލް ޖެނެރަލް އެހެންނޫނީ ބޭރުކުރަންވީނުންތޯ؟ ކޮންމެސް އެއްގޮތެއް ހައްދަންވީނުންތޯ؟ އެ ގޮތެއް ނިންމަވާރޭ އަޅުގަނޑު މި ދަންނަވަނީ. ނިޒާމީ މައްސަލައަކަށް އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް މި ނެގީ ޖުޑިޝަރީ ކޮމިޓީން ނިންމި ނިންމުމުގެ ހަގީގަތާ ހިލާފަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދައްކަމުން ގެންދާތީ. ކޮމިޓީން ފުރަތަމަ ވާނީ ބިލް ފާސްކޮށްފަ، ބިލް ފާސްކުރުމަށް ފަހު ކޮމެންޓް އައުމާ ގުޅިގެން މަޖިލިސް ގަވާއިދުގަ ވާ ގޮތުގެ މަތިން ކޮމިޓީ އެޖެންޑާ ކުރެވި، ކޮމިޓީގަ ބަހުސްކޮށްފަ ނިންމީ މި ކޮމެންޓްތައް މިހެން ހުރިނަމަވެސް، ބިލަށް އިތުރު އިސްލާހެއް ނުގެނެސް ބިލް ފާސްކޮށް ކޮމިޓީ ތަޅުމަށް ފޮނުވަން. މާނަޔަކީ ތަޅުމުން ނިންމާށޭ މި ބިލް ފާސްކުރާނީތޯ ނުވަތަ ނޫންތޯ ކޮމިޓީއާއެކީ. އެހެންވެ ވާނުވާ ނޭނގިގެން މިއުޅެނީ. އާދެ، ނިޒާމީ ނުކުތާގެ ގޮތުގަ ބަލައިގަންނަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ނިންމަވާލެއްވުން އެދެން. ނިމުނީ ވާހަކަ. އެ ގޮތެއް އާދެ، މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް، ބާކީ 21 ސިކުންތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކަނޑައެޅިގެން ކޮމިޓީ މުގައްރިރު ހެއްދެވީ ދޮގުފުޅެއް. ވިދާޅުވީ މި މަޖިލީހަށް ފޮނުވާނަމޭ ކައުންސިލާ ޖެނެރަލްގެ އެ ކޮމެންޓްތައް ފޮނުވާ ދެއްވާނަމޭ. އެގޮތަށް އެދި، އެގޮތަށް ފާސް ކުރެވުނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ ޔައުމިއްޔާއާ ހިސާބަށް ދާން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވެސް އެ ކޮމިޓީގަ ހުންނެވި. އާދެ، އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ނިމުނީ. އާދެ، މި ވަގުތު ވާހަކަފުޅު ދައްކަން އެދިވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެމްޑީޕީގެ ވަގުތު ހަމަވެފަ އޮތީ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ހޮޅުދޫ މަޖިލީހުގެ ރިޔާސަތުން ވާހަކަ ދައްކަމުން ދާއިރު ނިޒާމީ ނުކުތާއެއް ނުނެންގެވޭނެ އިނގޭތޯ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުހައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 22/2010 ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަޅުގަނޑު މި ބަހުސް ފެށިއިރު ދެންނެވިން، ބަހުސް ނިމުމާއެކީގަ ވޯޓަށް ދަންނަވާނަމޭ، ވޯޓު ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ކޮބާ؟ ހަނާން. ދެން ވާހަކަ ދައްކަން. ވޯޓު ރަނގަބީލު ޖެހުމަށްފަހު ދެން ނިޒާމީ ނުކުތާ ނުނެންގެވޭނެ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ގޮނޑިއަށް ވަޑައިގަންނަވާ. އާދެ، އަޅުގަނޑު ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުމަށް ނަސޭހަތްތެރިވަން. އަޅުގަނޑު ހުރިހާ ބޭފުޅުންގެ ނަން އިއްވާ ހިސާބަށް ނުގެންދަވާ، ރީއްޗަށް ވަޑައިގެން ގޮނޑީގަ އިށީނދެވަޑައިގަންނަވާ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ވަޑައިގެން ގޮނޑީގަ އިށީނދެވަޑައިގަންނަވާ. މާވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ގޮނޑިއަށް ވަޑައިގަންނަވާ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުމަށް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތެވުމަށް އަޅުގަނޑު ދަންނަވަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވަޑައިގެން ގޮނޑިކޮޅުތަކުގަ އިށީނދެވަޑައިގަންނަވާ. މިހާރު ބަރަކާތްތެރި ރަމްޟާން މަސް ކުރިމަތިވަމުން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ވީހާ އަވަހަކަށް މަޖިލީހުގެ މަސައްކަތް މިއަދު ނިންމާލާފަ، ރޯދައަށް އަޅުގަނޑުމެން ތައްޔާރުވާން. އެހެންވީމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މަޖިލީހުގެ އެބޭފުޅެއްގެ ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެން ހަމަޖެހިވަޑައިގަންނަވާ. ރަމްޟާން މަހަކީ ބަރަކާތްތެރިވެގެންވާ މައްސަރެއް. އެ މައްސަރަށް ތައްޔާރުވުމުގެ ގޮތުން މިހާރުއްސުރެ އަޅުގަނޑުމެން ރުޅިވެރިކަން، ރުޅި މަޑުކޮށް، ކެތްތެރިކަން އިސްކޮށް، ރަމްޟާން މަހަށް ތައްޔާރުވުމަކީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު، ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގަންނަވާ. އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ ކެތްތެރިކަން އިސްކުރަން މިހާރުއްސުރެ ދަސްކުރަން އެބަ ޖެހޭ. އެމަހުގެ ސަވާބާ ދަރުމަ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހޯދާގަތުމަކީ އެއީ އަޅުމެންނަށް ވަރަށް، އެންމެންނަށް ވެސް ވަރަށް މުހިންމު ކަމެއް. އެކަމަށް ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރެއްވުން އެއީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ ދަންނަވަން. ހަނާން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. އާދެ، މި އަޅުގަނޑު ހަމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންވެސް ދަންނަވަން، މަޖިލީހުގެ ނިޒާމު ހަލާކުކޮށްލުމަށްޓަކާ މަސައްކަތް ނުކުރައްވާ، މަޖިލީހުގެ އިދާރީ މޭޒު ކައިރިއަށް ވަޑައިގަތުމަކީ މަޖިލީހުގެ ގަވާއިދު މަނާ ކަމެއް. ވަޑައިގެން މިތާނގެ ސިސްޓަމްތަކަށް ގުޅާފަ ހުންނަ ވާގަނޑުތައް އުފުރާލާ މިފަދަ ކަންތައްތައް ކުރަމުން ގެންދިޔުމަކީ އެއީ އެއްގޮތަކަސް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެކަންކަމާ ދޭތެރޭގަ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅާނެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. މި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު، ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވަން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ކަނޑިތީމު ދާއިރާ، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. މަޖިލީހުގެ އިދާރީ މޭޒާ ހަމައިން އައުމަކީ މަޖިލީހުގެ ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫން. އިއްޒަތްތެރި މެމްބަރަށް ތަކުރާރުކޮށް އަޅުގަނޑަށް ނަސޭހަތް ދެވިއްޖެ. ދެން އިތުރަށް އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ވަޑައިގެން އިށީނދެ ވަޑައިގަންނަވާ. އާދެ، މިހާރު އަޅުގަނޑު އިއްޒަތްތެރި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. އަޅުގަނޑު މިހާރު މިއިއްވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދުގެ ނަން. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކަމަށް ތަކުރާރުކޮށް ދަންނަވަން. އާދެ، މިހާރު އަޅުގަނޑު މި އިއްވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރުގެ ނަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މަޖިލީހުގެ ގަވާއިދަށް ތަކުރާރުކޮށް، މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތެވުމަށް ތަކުރާރުކޮށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމުގެ ނަން. އާދެ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ތަކުރާރުކޮށް ދަންނަވަން. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ތަކުރާރުކޮށް ދަންނަވަން. ދެން އިތުރަށް ގަވާއިދާ ޚިލާފަށް އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ނަން އިއްވި އިއްޒަތްތެރި މެމްބަރުން މަޖިލީހުގެ ފްލޯ ދޫކުރައްވާ ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. އަޅުގަނޑު އިއްވައިފިން ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދުގެ ނަން. އަޅުގަނޑު އިއްވައިފިން ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމްގެ ނަން. އަޅުގަނޑު އިއްވައިފިން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރުގެ ނަން. ތިން ބޭފުޅުން ވެސް މަޖިލިސް ދޫކުރައްވާ، ތަޅުން ދޫކުރައްވާ ނިކުމެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ނިކުމެވަޑައިގަންނަވާ، ނިކުމެވަޑައިގަންނަވާ ދެން. އިއްޒަތްތެރި މެމްބަރު ނިކުމެވަޑައިގަންނަވާ. ވަނީ މައްސަލައެއް ދިމާވެފަ، އެހެން ވަކިވަކިން އަޅުގަނޑު ވޯޓަށް އަހާނީ. ވޯޓް ނެގުން، 215 މާއްދާގެ ރާގު މި ބުނަނީ، މި މާއްދާގައި އެގޮތަށް ބަޔާންކޮށްފަ ވީނަމަވެސް، އިލެކްޓްރޯނިކް ވޯޓިން ސިސްޓަމަށް ދިމާވާ މައްސަލައަކާ ގުޅިގެން ވޯޓް ދިނުމަށް އެ ސިސްޓަމުގެ ބޭނުން ކުރެވެން ނެތް ވަގުތެއްގަ ވޯޓް ނަގަން ޖެހިއްޖެނަމަ، ވޯޓް ދޭނީ ވަކިވަކިން މެމްބަރުންނާ ސުވާލުކޮށްގެންނޭ. ވޯޓު ގަޑީގަ ނިޒާމީ މައްސަލައެއް، ނުކުތާ ނެގޭ ގޮތަކަށް ނޫން އޮތީ އޮންނަނީކީއެއް. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ވޯޓަށް. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 22/2010 ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް ޖުޑިޝަރީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އަޅުގަނޑު ނަން ދަންނަވާލީމަ ފެންނަނަމަ ފެނޭ، ނުފެންނަނަމަ ނުފެނޭ ވިދާޅުވާނެ. އާދެ، އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ވޯޓަށް. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. އެކޮޅު ފައްޓަވަން. އާދެ، މި ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް. ފެނޭ. ހުޅުމާލެ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަޒީމް. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން. ފެނޭ. މެދު ހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ނާސިހު. ފެނޭ. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން އިމްރާން ލަތީފް. ފެނޭ. ހެންވޭރު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އިބްރާހިމް. ފެނޭ. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވާފަ ވަނީ. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. ފެނޭ، ފެނޭ، ފެނޭ. މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޞްޠަފާ ހުސެން. ފެނޭ. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް ވަޑައެއް ނެތް. މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ވަޑައިގެން ނެތް. މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާއު. ފެނޭ. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހިމް. ފެނޭ. ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާއިލް. ފެނޭ، ފެނޭ، ފެނޭ. ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ފެނޭ. އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން މިވަގުތު ނެތް މަޖިލީހަކު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ސުޖާ. ފެނޭ. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަރީފް. ފެނޭ. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ނުފެނޭ. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު. ފެނޭ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިވަގުތު ވަނީ ނަން އިއްވާފަ ތަޅުމުން ބޭރުކުރެވިފަ. ކުޅުދުއްފުށި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާވޫދު. ފެނޭ. ކުޅުދުއްފުށި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަރުހަތު މުޙައްމަދު. ފެނޭ. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤް. ފެނޭ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ނުފެނޭ. މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު. ފެނޭ. ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ފެނޭ. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު. ފެނޭ. ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަފޫ ޙާމިދު. ފެނޭ. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސްނީ މުބާރިކް. ފެނޭ. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް މިވަގުތު ވަޑައިގެން ތަޅުމުގަ ނެތް. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު އަޙްމަދު. ފެނޭ. އަލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް ޢަބްދުއްރަޙްމާން. އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒް. ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ. އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާނު. އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަނީ ނަން އިއްވާފަ ތަޅުމުން ބޭރުކުރެވިފަ. ހިތާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިރުހާން. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާން. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސީން ޢަބްދުﷲ. ފެނޭ. ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާމިން ޙަބީބް. ކާރިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުންތަޒިމް އިބްރާހިމް. ފެނޭ. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ނަސީމް. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިވަގުތު ވަޑައިގެން ނެތް. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނާރާ ނައީމް. ފެނޭ. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ފެނޭ. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ސަމީރު. ނުފެނޭ، ނުފެނޭ، ނުފެނޭ. މާމިގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ނެތް. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤް. ފެނޭ. ނުފެނޭ، ނުފެނޭ. ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރަޝީދު. ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު. ފެނޭ. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދު. ނުފެނޭ. ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމް. މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް. ފެނޭ. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަސްލަމް. ފެނޭ. ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަ ސައުދާ. މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ނެތް. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޙަމީދު. ފެނޭ. ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު. ފެނޭ. ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒް. ފެނޭ. ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ އަޝްރަފް. ފެނޭ. ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަނާން މުޙައްމަދު ރަޝީދު. އިސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ޝަފީޢު. ފެނޭ. ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ނެތް. ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިވަގުތު އިނީ ރިޔާސަތުގަ. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު. ނުފެނޭ، ނުފެނޭ. ވިލިނގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާޒިމް ޢަބްދުލްޢަޒީޒް. ފެނޭ. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. ފެނޭ. ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ ޝިހާބު. ފެނޭ. ކޮލަމާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ފެނޭ. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ. ފެނޭ. ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލްސަން އަޙްމަދު. ފެނޭ. މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީސް. ފެނޭ. ފަރެސް މާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ނެތް. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ. ފެނޭ. ފުވައްމުލަކު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢަބްދުﷲ. ފެނޭ. ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފަޒާދު. ފެނޭ. ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޙުސައިން. ފެނޭ. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. ފެނޭ. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ނިޒާރު. ފެނޭ. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ފެނޭ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ނުފެނޭ. ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިނާން. ފެނޭ. ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫޤް ވަޑައިގެން ނެތް. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް ވަޑައިގެން ނެތް. އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްރަޙްމާން. ނުފެނޭ. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 79، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 68، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 77، ފާސްވުމަށް ބޭނުންވާ އަދަދު 39. އެހެންކަމުން މި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަންޖެހޭ ވާހަކައެއް އެބައި. ކުރިއަށް މިއޮތީ ބަރަކާތްތެރި ރަމްޟާން މަސް. ރަމްޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑު އަރިސްކުރަން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 48 ވަނަ މާއްދާގަ ވާ ގޮތުގެ މަތީން ރަމްޟާން މަހުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގެ ވަގުތަކީ 10 ގަޑި 30ން މެންދުރުގެ 2 ގަޑި 0 މިނެޓަށް. އަދި ހުސްވަގުތުކޮޅު ދިނުމަށް ކަނޑައެޅިފަވަނީ މެންދުރު 12ން 1ކަށް. ވީމަ އެކަން އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ރަމަޟާން މުބާރަކް. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 3 މާޗް 2025 ވާ ހޯމަ ދުވަހު ހެނދުނު 10 ގަޑި 30ގަ. ވަލްޙަމްދުލިއްލާހް.